부작용 때문에 심장약 못 먹이는 강아지 기침과 발작 대처 방법 상담. 수의학 박사 닥터엠의 강아지 119. 박사님, 저희 강아지는 15살 된 말티즈인데요. 2년 전에 심장병 진단받고 약을 한 달 정도 먹이다가 부작용이 심해 끊고 1년 넘게 심장영양제 닥터엠 하트만 먹였는데요. 심하게 하던 기침도 덜하고 괜찮았는데 오늘 새벽에 갑자기 심한 기침과 함께 경련을 일으키고 몸을 허우적거렸습니다. 누운 채로 오줌과 대변을 보고 침을 흘리고 또 고개를 가누지 못하다가 2시간 정도 지나니까 지금은 다시 걷고 괜찮아졌어요. 이런 적이 없었는데 갑자기 발작을 해서 많이 놀랐는데요. 병원에 가서 심장약을 처방받아 먹여야 될까요? 전에 강아지 심장약 먹이고 몸을 떨고 구토를 하는 등 심한 부작용 경험이 있어 더 이상 약을 먹이고 싶진 않지만 지금 우리 아이 상태라면 부작용을 감수하고라도 먹이는 것이 더 나은 방법인지요? 전에 동물병원에서 심장 판막에 문제인 것 같다고 했는데 심장영양제도 닥터엠 하트 말고 다른 걸로 바꾸는 게 좋을까요? 닥터엠 하트 먹이고 강아지 기침이 많이 줄어들어 너무 만족하고 있었는데 어떻게 해야 좋을지 빠른 답변 부탁드립니다. 언제나 편리하게 상담을 받고 도움을 청할 수 있는 수의학 박사님이 계시다는 게 너무 든든하고 감사합니다. 안녕하세요. 그동안 강아지 심장영양제 닥터엠 하트를 먹이면서 강아지 심장병 관리를 잘해오셨던 것 같습니다. 현재 강아지한테서 나타나고 있는 증상이 정확히 발작인지 기절인지 알 수 없지만 졸도라면 강아지 심장병으로 인한 혈액순환 장애가 발생해 순간적으로 뇌에 혈액이 제대로 공급되지 않는 것이 원인일 수 있습니다. 강아지 심장병은 발병하면 치료가 되지 않는 질병이기 때문에 진단받은 지 2년이나 지났다면 관리를 잘 해주셨어도 조금씩 진행됐을 가능성이 있으며 그로 인해 기침과 발작이 나타났을 가능성이 높아 보입니다. 강아지 심장영양제는 닥터엠 하트에서 닥터엠 하트 골드로 바꿔 먹이시는 게 좋겠습니다. 두 제품 중 어떤 제품을 먹일 것인지에 대한 선택 기준은 강아지 기침의 형태인데요. 닥터엠 하트 골드는 닥터엠 하트에 강심작용이 있는 호손베리 그리고 혈행 개선에 도움이 되는 기능성 성분 등이 추가된 업그레이드 심장영양제로 현재의 문제를 해결하는 데 도움이 될 수 있는 제품입니다. 또 강아지를 기침이나 호흡곤란으로부터 빠르게 편안하게 지낼 수 있게 해주는데 도움이 되는 호흡기 영양제 닥터엠 RT 골드를 심장영양제와 함께 먹이시는 게 좋겠는데요. 이렇게 먹이시면 심장병 관리와 함께 강아지가 졸도나 기침으로부터 편안하게 지내는데 도움이 될 것입니다. 현 상태에서 전에 부작용이 심했던 심장약을 쓰는 것보다는 안전한 심장영양제와 호흡기 영양제를 먹이며 상황을 지켜보신 후 기침이 심해지거나 또는 발작 주기가 빨라지거나 발작에서 깨어나는 시간이 증가하면 그때 병원에서 강심제만 처방받아 먹여보는 것이 강아지를 위한 최선의 대처 방법일 것으로 판단됩니다. 감사합니다.